여러분 안녕하세요 반갑습니다 잘 지내셨죠 네 저는 여러분들 너무 보고 싶었습니다 자 동엽씨 반가워요 선생님 너무 부러운 게 여기 있는 어머님들이 선생님밖에 몰라요 당연하죠 아까 전에 누구여 그랬더니 남편 나올 줄 알았는데 전부 다 박명선생님이요 그러니까 선생님이 이 참 나이에도 불구하고 이런 미모를 유지할 수 있는 비결이 뭔지 알아요 바로 우리 어머님들의 그 사랑 미연이를 향한 사랑밖에는 이런 이런 사랑을 받으니 내가 젊어질 수밖에 아니 이거 어떻게 어떻게 좀 뺏어올 수 없나 우리 선생님한테 주는 사랑이 없고 안 돼 안 돼 나눠드리고 싶지만 우리 어머니들은 박미연 밖에는 놀라 야 노래교실에는 역시 우리 선생님 인기가 넘사벽입니다 넘을 수 없는 벽처럼 느껴지는데 혹시 오늘 배울 노래도 뭐 사랑과 관련된 노래인가요? 맞아요 우리들의 명곡으로 자리 잡은 노래죠 심수봉씨의 사랑밖의 남몰라 정말 매력있는 노래 맞아요. 저도 이 노래 엄청 좋아하거든요. 자 그럼 지금부터 우리 박미호 선생님하고 같이 심수봉의 사랑밖엔 난 몰라 같이 불러보고 배워보는 시간을 갖겠습니다. 박수로 시작합니다. 자 허리 쭉 펴시고 몸 좌우로. 자 심수봉 씨의 노래입니다. 사랑밖엔 난 몰라. 자 파도가 일렁이는 것처럼 자 어깨춤을 추시면서 자 큰 파도를 큰 파도를 한 번씩 만들어보세요. 자 준비하고 들어가겠습니다. 시작 그때 내 곁에 서서와 셋 넷 그 눈빛이 너무 좋아 셋 넷 아직은 울었지만 오늘은 당신 때문에 내일은 행복할 거야 셋 넷 얼굴도 아니 말도 아니 아니 부드러운 사랑 많이 필요했어요. 지나간 세월 말은 잊어버리게 당신 없이 아무것도 잊어버리게 당신 없이 아무것도 잊어버리게 당신 없이 아무것도 잊어버리게 할 수 없어 할 수 없어 사랑밖엔 난 몰라 자 다함께 소리치려 박수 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 자 여기 보세요. 이 노래는 첫째 비음이 비음이 뭘까요? 코비자예요. 코소리가 들어가야 된다는 거예요. 자 이 노래는 바로 코 안쪽 부분으로 소리를 내뱉는 노래다라는 것을 기억해 주셔야 돼요. 자 두번째 이 노래에 이제 기교가 있습니다. 밀당. 뭐라고요? 밀당. 밀당을 잘해야 돼. 그대 내 곁에서 자 코소리 승강 이거 한 소절만 담으면 이 노래 끝이요. 알겠죠? 자 손 들어 그 자 그대 내 이게 아니에요. 시작 그대 내 곁에서 어흥부터 코소리가 나와야 돼요. 자 입으로 뱉는게 아니라 코 위쪽으로 뱉자 회선이 아니라 서흥 승강 몸짓으로 그 눈빛이 너무 좋아 나그나그나그나게 셋 넷 여기 어제는 흔 어제는 흔 되겠죠? 시작 어제는 흔 이걸 좀 빠르게 시작 어제는 흔 어제는 흔 어제는 흔 시작 어제는 흔 울었지만 자 울었지만에 비음이 들어갑니다. 비음이 갈 때 몸짓도 바뀐다. 어떻게? 나그나그나그나게 어제는 흔 울었지만 오늘은 흔 반복이네요. 오늘은 흔 따다다한 시작 오늘은 흔 당신 땜에 따다단 내일은 시작 내일은 좀 더 따다단 시작 따다단 내일은 시작 내일은 행복할 거야 하나 셋 넷 얼굴도 따다단 시작 얼굴도 좀 세게 뱉어 시작 얼굴도 아니 멋도 아니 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 멋도 두 글자씩 얼굴도 아니 멋도 아니 아니 시작 얼굴도 두 글자 아니 멋도 아니 아니 좋아요. 짧은 호흡이 있네요. 숨 부드러운 사랑 많이 부드러운 사랑 많이 한 글자 넘어 한 글자씩 긴 박자 부드러운 사랑 많이 필요 했어요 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 앞에는 살짝 몰래 숨을 만들어서 쉬어줘야 돼요. 했어요 숨 쉬어 시작 했어요 지나가 시작 지나가 자 지나가 처음부터 늦는 게 아니라 지나가 밀어주고 끝에서 아 아 이렇게 살짝 넣어주는 센스 다시 시작 지나가 지나가 세월 못 좋아요 그 다음 잊어버리게 아까와 다른 점은 여기서는 처음부터 바이브레이션을 넣어주자 다음 다음 당신 없인 아무것도 좋아 한 글자야 하나씩 건너가면서 긴 박자 시작 당신 없인 아무것도 이제 이제 던져 시작 이제 멈춰 자 다시 한번 당신 시작 당신 없이 아무것도 이제 할 수 없어 시작 할 수 없어 자 긴 숨 시작 할 수 없어 그 다음 여기 봐요 아주 하이라이트 당신 사랑밖의 시 요 봐 사랑밖의 눈물 마무리는 여물을 씹듯이 입안에서 끌어올림듯이 하면서 마무리를 지어주셔야 돼요 아시겠죠 자 허리 쭉 펴시고 몸 좌우로 헤이 자 심수봉 씨의 노래입니다 사랑밖엔 난 몰라 헤이 헤이 자 파도가 일렁이는 것처럼 자 어깨춤을 추시면서 자 큰 파도를 헤이 큰 파도를 한 번씩 만들어 보세요 자 준비하고 들어가겠습니다 시작 시작 그대 내 곁에 선 고통사 샘 넷 쟤넷 그 눈빛이 너무 좋아 샘 넷 하辰 아재네 은 울었지만 오늘은 당신 때문에 내일은 행복할 거야 내 얼굴도 아니 말도 아니 아니 부드러운 사랑 많이 필요했어요 지나간 세월만은 잊어버리게 당신 없이 아무것도 잊어버리게 할 수 없어 사랑만 깨난 물 자 다함께 소리치려 박수 박수 박수